สบายดีเบิดสุผู้สุคนเนาะ พ้อกันคือเก่า ตอน 9 โมงปลาย 10 โมงเนาะพี่น้อง มื้อนี้ก็ออกหาขุดกบพี่น้อง ออกมาเบิดสี่คนเลย น้องเนย น้องนาซา เฒ่าแม่ และก็เฮาพี่น้องเอ้ย เฮาเลาะขุดกบแถวไฮ่นานี่ละ เดี๋ยวไปลุ้นนำกันว่าสิได้จักโตกบเนาะ เพราะว่าฝนหยุดแล้วมันก็จะกลับเข้าฮูอีก เลาะไป เดี๋ยวพอได้โตสองโตก็ยังดี หลายๆ คน ฮะ ได้หยัง 7 โมงเนาะ น้องเนยได้ตัวหนึ่ง ล่าสุดมีคนหมาน มีคนหมานว่าซั่นพี่น้องเอ้ย ใครเป็นคนหมาน คนขัดข้องหมานว่าซั่น เขาเห็นแล้วว่าซั่น ฮะ เออ ไปเฒ่าขัดล่ะ สายน้องเนย ฮะ ตัวใหญ่ตัวน้อย ฮูมันเป็นอะไรฮูมันน่ะ ใส่ เอามาเบิ่งดู เขียดบ่จัก เอามาเบิ่ง เอามาเบิ่ง ตัวใหญ่ตัวน้อย เขียดขนาดนั้น เออ กบเปิดนะ เขียดอีโม่ โอ้ย เขียดอีโม่ ใช่ไหมเท้า กบประสาน เขียดอีโม่ กบขุดเขียดน้องเอ้ย น้องเนยว่าได้เขียดกบ แต่ว่าแล้วเขียดอีโม่ ไล่แล้ว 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 เอาไล่แล้ว แล้ว ปุ้ย เรียบร้อย ปุ้ยคู่ไป อ๋อ ได้ตัวใหญ่ เขียดโม่ใหญ่อีกน้องเนย เออ ต้องดูขาเหลืองเติมๆ เลย ป๊าดเติมพี่น้องเอ้ย โอ้ย เขียดโม่ มันอยู่ตามฮูมันเป็นเกลี้ยงเนาะ โอ้ หมานแท้เนยนี่ สมว่าได้เสียมใหม่อีหลีนี่ บ่เป็นไปคือคิดพี่น้อง ขุดกบก็มีแต่หอยคนขุด เลยมาเลาะหาหอยอีก หาควายหอยมาซั่น ไปนี่นะ นี่ไต่พานหินนี่นะ นี่ นี่นะ ไต่พานหินไปนี่ก็ได้ มาพี่เด้อ น้ำลายพี่น้อย มาพี่เด้อ มาไต่พานหินเด้อ รถสิขาดเนี่ย อ๋อ น้ำเนาะ ไปนี่ ย่างพอดีแล้ว เป็นอะ ปีโป้อาบในน้ำนะ รู้พี่น้อง น้ำโคมน้ำลาย พี่ ถ้าพี่ กบบ่ ไปหอยหาขุดกบทงนี้บ่ ฮะ ขุดขุมนี่พี่น้องเอ้ย ขุดเอากะปูออกมาเลย กะปูกะโตบักงามๆ นะ ตัวแม่งามๆ กะปูกะปลานะ เดี๋ยวสิจกเอามาให้เบิ่งพี่น้อง มันคือโตหยัง ปอจ้ะ นี่ คือกบ คือกบ มันคือกบพี่น้องเอ้ย ได้แล้ว ตัวแรก ตัวแรก เขานั่นนี่ มาเขาก็ได้ กะปูก็ไปแล้ว กบตัวแรกพี่น้องเอ้ย เนี่ย เลาะจนเมื่อย หาก็ได้ตัวหนึ่งนี่ กบนา น้องเนยน้องซ่าก็ไปเถียงนาเพิ่น เสียงฮ้องแซวๆ จักฮ้องหยัง แซวๆ อยู่ ก็เลาะเมือพี่น้องเอ้ย หาได้ก็ได้กบตัวเดียว โห นี่คือตามีแท้ ลมบึนๆ ครับ พ่อแม่ก็เอาแยงขึ้นเมือไว้ เอาแยงขึ้นเมือไว้ ที่นาพอได้ใส่ มีมันก็สิเข้ากลับประกบ ตัวเครื่องก็หักหมดเลย ฤดูแล้งมามันก็สิเริ่มแปนเริ่มหยังละ กลับมาฮอดเถียงนาพี่น้องเอ้ย โอ้ย กบก็จะเป็นอึด ย่างจนเมื่อย ได้กบตัวเดียว นั่นนี่ ในเดิ่น เป็นในเดิ่นเขานะ มันคนขุดหลายพี่น้อง คนหลายดีหรอ แต่ห้อยคนขุด จนเมื่อยเนาะ ขุดกบขุดเขียดก็ได้ พี่อ้อยก็เตรียมไปออกล่ากบคือกัน ลาวก็ได้ ลาวเฮ็ดเหล็กเกาะเอา กบก็มันอยากเบิดแต่ละ พอเฮาไปใส่เบ็ดเอาหลายเด้ช่วง ถืกเบ็ดเฮาก็หลาย ได้หลายโลบัดนี้ กบมันก็อยากเบิด มันก็มาอยู่แถวนี่แหละ แถวหนองสระนี่แหละ แถวขอบสระ สองหนองนี่ก็หลายเติบอยู่ เห็นแซวๆ อยู่ มีอยู่กบก็ได้ แต่ว่าเฮาก็ปะไว้ให้มันออกแม่แพร่ลูก ให้มันออกไข่ยามฝนตกยามนั่นแหละ ยามเดือน 6 ได้บ่ได้กินแถวขอบหนองนี่กะ แต่ว่ามันก็ออกไปหลายนะ เฮาย่างแถวเดิ่นนี่ ย่างแถวเดิ่นนี่ก็ได้หลาย โตใหญ่ๆ โอ้ย ได้หลายโต นั่นแหละพี่น้อง ได้ส่ำที่เห็น ได้ตัวเดียวกับได้เขียดโม่สองโต จักหน่อยหาวได้ จักหน่อยว่าอยากให้พาไป ก็พาไป พาไปเลยผัดบ่ได้ บ่ได้เลยก็จบแล้ว กลับมา ตัวเดียว สิ่งที่คาดหวังมันก็บ่เป็นคือคิดเด้ คิดว่ามันสิมี น้องนัชชากับน้องเนยจนยอมแล้ว บ่ไหวว่าซั่น เมื่อยเด้อซั่น ไปหอบโคก ไปหอบถง ถงพุ้นก็ไป ถงพี้ก็ไป ยังบ่ได้ เริ่มยากเขาแล้วบัดนี้ จักสิหากินหยังแล้ว เริ่มยากเขาทุกทีทุกทีแล้ว เริ่มแห้ง เริ่มแห้ง เริ่มหายาก เริ่มบ่มี เริ่มอึด ทุกอย่างก็อึดเบิดหั่นแหละบาดนี้ บ่มีหยังเลย ขอบคุณทุกๆกำลังใจเด้อ ที่ไปขุดกบนำเด็กๆ แต่ว่าบ่เป็นคือ คิดไว้ ก็กลับมาเถียงนาคือเก่า จักสิกินข้าวเที่ยงกับหยังแล้วบัดนี้ กลับมาก็ได้ ขอบคุณทุกๆกำลังใจไปเลยพี่น้องเอ้ย